벽난로와 구두를 사용하는데 그 하목 소모량이 어떻게 차이가 나는가? 그게 연료비가 어떻게 차이 나는가 그거죠. 그러면 구들은 그 방 하나를 그 표준해 가지고 이야기 하면은 방 하나를 사용하는데 아궁에 불 지피면은 그 방 하나가 구들 하나로서 사용을 할 수 있습니다. 근데 벽난로는 만약에 방 하나를 사용한다면은 공기 난방이기 때문에 바닥이 찹습니다. 따뜻하면 위로 오르고 찬것은 밑으로 내려앉는 성질이기 때문에 다시 바닥 난방을 해줘야 되는 것입니다. 이중으로. 그러니까 공기 난방도 해가 실내를 덮이고 바닥도 다시 보일러를 놔가지고 이렇게 그 바닥 난방을 해줘야 되는 것입니다. 그래서 방 하나를 비교해 보면은 구들방이 낫다 이렇게 말할 수 있습니다. 그런데 건물 전체 방이 여러 개 거실할 것 없이 큰 건물 실내를 난방을 한다면은 구들방보다 벽난로가 좋은 것입니다. 구들방이라는 것은 적을수록 좋습니다. 장작도 작게 들고 크면은 별 의미가 없는 것입니다. 근데 공간이 면적이 많다면은 구들보다는 공기 난방인 벽난로가 훨씬 좋습니다. 그래서 작은 방 하나는 구들방이 유리하고 방이 여러 개인 그 복합적인 그 건물 실내는 벽난로가 좋다. 또 벽난로와 아울러 바닥 난방하는 보일러 난방을 겸하더라도 이렇게 나가야 된다. 이렇게 말할 수 있습니다. 그러면은 구들방 하나에 이 난방을 할 때는 이 구들이 낮는데 그러면 벽난로가 그 작은 방 하나에 벽난로를 사용할 때 장작 소모와 구두를 사용해서 그 장작 소모를 비교해 보면은 벽난로가 7배나 더 많이 드는 것입니다. 왜 그러냐면은 벽난로는 열 복사 난방이기 때문에 불이 꺼지면은 난방이 그때부터 잘 안 되는 것입니다. 근데 구들은 1시간 반 정도 불을 지핀 뒤에 불을 꺼치더라도 아랫목에 축열 기능이 있기 때문에 이 구들방보다 벽난로가 7배나 장작이 많이 드는 것입니다. 근데 큰 방일 경우에는 벽난로가 낫습니다. 구들방은 옛날에 보면은 작은 방이라도 아랫목은 새카매게 타고 고열로 닿지만 윗목은 썰렁하고 한 것입니다. 그래서 고래 속에는 냉기 습기가 있기 때문에 구들방은 작을수록 장작이 작게 들고 크면 클수록 장작이 많이 드는 것입니다. 구들방이 크다면은 나중에 오히려 벽난로보다 장작이 많이 들어가는 것입니다. 그래서 구들방은 크기를 얼마만큼 큰 것이 적정한가? 가장 좋은 방은 가로 한 3m 되는 넓이와 길이가 한 6m. 그러니까 보통 전통 한옥방의 한 2배 정도, 그 정도가 가장 장작 소모가 작으면서 열 효율이 좋습니다. 근데 그거보다 더 크다면은 이 장작이 기하급수적으로 불어나는 것입니다. 그래도 따숩지 않습니다. 근데 이 벽난로라는 것은 버닝 타임, 그러니까 한 번 화실에다가 장작을 넣고 불을 붙인 뒤에 재투입하지 않고 그 타는 시간을 버닝 타임이라는데, 그 버닝 타임이 일반적으로 그 잘 못 만드는 그 난로라든지 벽난로는
한 30분 내지 1시간 정도면은 한 번 장작을 연 것이 다 타버립니다. 그것은 벽난로의 효율이 없는 벽난로고, 좋은 벽난로, 잘 만드는 벽난로는 버닝 타임이 한 8시간에서 한 10시간 가는 그런 그 벽난로도 있답니다. 그런 벽난로가 좋은 것이다. 그래서 결론적으로 말하면은 구들이라는 것은 작은 방일수록 화목이 작게 되고, 작은 방일수록 구들방에 불을 지피면은 벽난로보다 벽난로가 구들방의 7배나 장작이 많이 드는 것이지만은 조금 더 크면은 방이 크다든지 클수록 구들방보다는 벽난로가 유리하다. 장작이 더 작게 드는 것이다. 연료비가 더 작게 드는 것이다. 이렇게 이야기해 볼 수 있습니다.